好幾個地方都接連傳出王船遭人破壞的案件，引發當地民眾的震驚與憤怒。地方的信眾紛紛表達不滿，並痛批此舉無疑是褻瀆神明。相關單位也呼籲社會大眾尊重信仰，珍惜記憶。是啊，對不住，我做毋對代誌，我這擺就道歉，向恁請罪。牡丹溪佮白拿溪相交的双溪，我的故乡。這是一間專門用紙做神尊佮王船的店。人講一紙二塗三茶四石五金，紙是上蓋有靈有性的材料，會當共咱人的心意寄予神明知影。來啊，大家好，介紹阮家的天燈啦。俗語講哦，千軍萬馬一張紙，萬丈關樓一支筆。只要紙佮筆，就會創造世間萬物啊！今仔日毋是報名最後一工？報名的日子早都已經過啊！啊！你是毋是刁工？你嘛袂當騙我講，今仔日是報名的最後一工嘛？啊！啥話啊？煞毋知你的兩个後生，大漢的顧家做王船，細漢的老婆做大夢。來來來，做個這，做個這。師傅備好無啦？咱做這道的是欲做予神明的，毋是為著欲出名，為著欲得獎的。這陣韓梨花元帥都是伊託夢予我，我用幾年的時間，真無簡單才做出來。王團長，你頭殼內面到底咧想啥？之前我大概眠夢了後，攏會畫一張圖，結果敢有可能親像爸講的，其實我夢著的毋是韓梨花元帥。咱紲來介紹後一位新增高中動漫研究社顧問，歡迎。韓梨花，來來來來來，在下孫阿暖，郭姓的部長。你靠是足厲害的呢！恁兜有在做王船哦？當然，阮兜就是做紙的啊。明年我一定欲著團心獎。你有教王船的功夫啊？咱會當做伙共王船做出來。無可能，我一定是拄著痟的。孫阿暖，到位啊，緊起來啦！阿兄啊，你是有某的人啊呢？彼個查某人吼，是利用你無佇咧，按呢哦，將物件搬入來，這無啥妥當哦。毋免煮暗頓，真正是生命中的小確幸，安心佇遮蹛落來。哦，按呢就好，無我來炒暗頓。欸，爸，哪有人扣着古早人去買菜啊？你遐大咧，哎，經著咱兜啊！啊，咱兜，彼阮兜有金爐呢？欸，你用金爐去起火啦！啊，我欲煮食啊！規家伙仔大大細細攏是問題呢。我閣愛顧你，閣愛顧嘉慶，閣愛顧恁爸。啊，離婚佮無離有啥無？你佮阿哥離婚嘛，無共我講啊。你的意思是講，欲用明朝的王船參加團神獎？你是毋是願意做我的婿啊？阿兄啊，你這擺知你咧講啥無？你熟似幾工，到咱兜按呢敢好？我一定欲揣一个屬於我家己的徒弟啊！是咧創啥貨啦？這是啥？哇，老火啦！原來你就是新闻咧报的彼个错王船的怪咖。你看，这个纸质绑起来，确实是明朝中尾期传统的制纸工艺。现代人搭王船，出头伤济啊！你这毋是正港的王船咧？我搭王船错歹去啊！规身躯拢是明朝的古董。阿乱，阿乱！也毋过你的王船算是现代的，所以你无可能因为按呢，就穿越转去大明。你欲转去佗？你是佗位人？我是大明人，我欲转去大明。请你好好读，了解现代台湾人到底是按怎生活，莫阁起火煮饭，嘛莫阁举彼支遐大支的刀伫街仔拢行来行去。我有向郭姓爷禀告啊！我的意思是，你王家内乱，会去牵著我倒来去大明的拍算。啊，拄才阿公有讲著啥物乌多仔的，彼啥物代志啊？无怪老师傅无爱你去参加比赛，啊，对伊见若无闲起来，上过自信啊，毋才伊无去注意著老师傅妈的身体，毋才会造成遗憾。两家人的感情煞来拍歹去，啊，这是欲按怎？爸，我转来。富贵啊！你是咱家上将才的，你若转来佮爸做伙做啊，一定足欢喜的。啊你咧？富贵比我少年，比我较早出师，你阁捌受过，会啥物款的心情？你啥物跤？逐摆转来拢是阮导游赶紧紧，你转来上课，无爱蹛厝内，你啥意思啊？这摆有钱啊，嫌厝里无够气派是？谁叫我已经五十外外，还袂出师？我的小弟自由自在，想欲去佗就去佗。我一世人只伫这间厝，我煞无通得著我家己百般决定。我毋是共你讲过啊，王瑞是咱两个的代志，佮伊无关系，咱无需要伊斗相共。你才欲收伊的钱，你敢毋知影生活原则是啥物？恁这是离婚？哎哎哎，爸，哎阿芬，有爸在。阿芬共我讲，查某人应该去追求伊的理想。我的梦想是做空姐，环游世界。我真正无够自私的。加油！我对婚姻的责任嘛尽了啊。我结婚毋就爱蹛做伙吗？我毋知。嘉庆总算是大汉啊。阿芬，这么多年来，真感谢你。既然伊想欲离，我就尊重伊啊。你敢欲共我交往？佮你交往？你敢知影谁转来？林富贵姐啊，转来啊！哦，伊叫你阿姐，咱拢是一家人。你佮伊转阮世界，直接问啦。是按怎珊珊会讲伊讨厌你？你到底发生啥物代志？佮彼个段总有啥关系啊？珊珊，过去发生的代志拢已经过去啊。我袂当佮意你，咱无可能。你莫阁讲啊！咱两家伙从今以后，田无沟水无流。我就是想欲揣一个比伊阁较有钱、较好的男朋友，想欲共这段过去放予袂记。毋过阿哥，我真正足痛苦的，所以我咧想讲，我应该爱离开啊。出代志啊啦！什么代志啊？你阁死啊！啊？我害死的后者，改变伊的人生，对伊，我只有亏欠，是欲按怎接受伊的感情？今日富贵予退学，我嘛无爱读书咯。你比看，比就比就来啊！拄才我听著奇怪声音，也毋过我开门出去就无看彼人。孩子，敢是伤大声，共你吵著。无啦，啊你无睏，我哪会睏会落眠？拍袂赢嘛爱拍，你是我的人，我袂予你出代志。自古早到这马，全世界1万外人，咱两个人竟然会当拄著。你會當侮辱我，你無袂當侮辱我的紙，我的紙比什麼人閣較重。吳小姐心意相通，我感覺這是足困難的代誌。世間人講是奇蹟。大家好。朋友愛情到底佗一个？我，你講無需要解釋。對我來講，阿某是一世人的代誌。你莫閣破壞我佮阿某的感情啊！敢講你攏袂記得？因為國姓的論命，咱攏愛聽。安怎？看石頭變爛，愛甲無夢，看你愛別人。天公伯啊，媽祖娘娘、祖師爺、四方各路神明，我佇這佮大家拜託，你若有看著有聽著，一定愛救我的徒弟啊，孫阿暖。伊佇咧發燒，伊發燒40度，我予伊食啥藥我攏無效，我就煩惱伊，莫予阿暖這辛苦，伊是我上佮意的人，我真足佮意，我佮意阿暖，拜託你，莫予這辛苦，佮所有痛苦攏予我，不管是好是歹，咱攏會陪佇對方的身軀邊。你敢袂用？夠啦！你講無需要加解釋，知人歡喜知人會，鬥陣遐毋免無聊的世界。是的啦。你兩个，彼種人有啥物好伎倆？你爸，想法不好，這個穿越若是失敗，無就轉來又好。佮意一個人無啥物道理啊，是好是歹，都愛家己承擔啊。重點是愛對得起家己。不管按怎，咱攏是一家人。感謝你我付出的一切，到這來若無回頭。你遐爾關心，無你帶啦。這個囡仔是對佗位來的啦？你糟蹋的感情會影響伊大漢的。恁爸按怎共你對待？你敢會用仝款的方式對待別人？不巧不巧，傷心之是按怎𪜶兩個會予你20萬翕寫真集？共恁家己的後生哦帶轉去。以後哦，莫閣教我的查某囝有啥物教材。我不甘願。到這來若無回頭，相信恁兩個人合作起來，人佇咧講兄弟仔若仝心，烏塗嘛會變黃金。相信這擺的王船會當比以前閣較好。感謝你我付出的一切。你欲去佗？師傅，再會。